కోవిడ్-19 విజృంభిస్తున్న ప్రస్తుత తరుణంలోనే వర్షాకాలం కూడా మొదలైంది. ఈ కాలంలో మనకు కొంత ఉల్లాసంగా ఉంటుంది, కానీ సీజనల్ వ్యాధులు మనల్ని నిద్రపోకుండా వెంటాడుతుంటాయి. ఈ కాలంలో సరైన పద్ధతిలో నడుచుకోకుంటే ఇక పూర్తి ఆరోగ్యంగా ఉన్నవాళ్ళు కూడా సీజనల్ వ్యాధుల బారిన పడి అనారోగ్యానికి గురవుతారు. మీ ఇంటిని శుభ్రంగా ఉంచండి. వర్షాకాలంలో జలుబు, దగ్గు, ఫ్లూతో పాటు ఇతర ఇన్ఫెక్షన్లు చుట్టుముట్టే అవకాశం ఉంది. ఇటువంటి పరిస్థితుల్లో మీరు మీ ఆరోగ్యాన్ని జాగ్రత్తగా చూసుకోవటం చాలా ఇంపార్టెంట్. అందులో ముఖ్యంగా ఇంటిని శుభ్రపరచడం నుంచి వర్షంలో తడిసిన తర్వాత స్నానం చేయటం వరకు చాలా జాగ్రత్తలు తీసుకోవాలి. వర్షాకాలంలో ఆరోగ్యంగా ఉండటానికి మీరు గుర్తుంచుకోవాల్సిన విషయాలు ఇప్పుడు తెలుసుకుందాం. వర్షంలో తడిసిన తర్వాత స్నానం చేయండి. వర్షాకాలంలో ఇంట్లో చాలా మట్టి వచ్చి చేరుతుంది. వర్షంతో వచ్చే తడితో ఇంట్లోకి ఈగలు వస్తుంటాయి. అవి అంటువ్యాధులను, ఇన్ఫెక్షన్లను మోసుకొస్తుంటాయి. జెర్మ్స్ వ్యాప్తి చెందకుండా ఉండటానికి ఇంటిని క్రమం తప్పకుండా శుభ్రపరచడం చాలా ముఖ్యం. ఇంటి శుభ్రతతో దోమలు, ఇతర కీటకాల పెంపకాన్ని నివారించవచ్చు. ఇది వ్యాధులు వచ్చే ప్రమాదాన్ని చాలా తగ్గిస్తుంది. హైడ్రేట్గా ఉండండి. ఈ సమయంలో తగినన్ని నీళ్లు తాగడం చాలా ఇంపార్టెంట్. ఇటువంటి పరిస్థితిలో రోడ్ సైడ్ వాటర్ కియోస్క్లు, డాబాస్ లేదా షాపుల నుంచి వడకట్టని నీటిని తాగకండి. మీ ఇంట్లోని వాటర్ ప్యూరిఫైయర్ నుంచి మాత్రమే నీళ్లు తాగండి. ఇది మిమ్మల్ని అనేక వ్యాధుల నుంచి దూరంగా ఉంచడానికి సహాయపడుతుంది. ఇక వెంటిలేషన్ కోసం మనం ఎక్కువ సమయం గడిపే స్థలం కూడా వర్షాకాలంలో ప్రభావితం చేస్తుంది. ఇరుకైన ప్రదేశంలో ఉంటే అంటువ్యాధులు త్వరగా వ్యాప్తి చెందుతుంటాయి. వీలైనప్పుడల్లా ఇంటి కిటికీలు, తలుపులు తెరిచి ఉంచండి. క్రమం తప్పకుండా చేతులు కడుక్కోండి. వాష్రూమ్ డోర్, ట్యాప్, ఫ్లష్ మొదలైన వాటి ద్వారా సూక్ష్మ క్రిములు మన చేతుల్లోకి వస్తాయి. మీరు భోజనానికి ముందు, ఆ తర్వాత తప్పనిసరిగా 2 సార్లు శుభ్రంగా చేతులు కడుక్కోవాలి. ఇది అంటువ్యాధులను నివారించడానికి మీకు సహాయపడుతుంది. సూప్ తాగండి. వర్షాకాలంలో కొంత వెచ్చని సూప్ తాగటం చాలా మంచిది, చాలా బాగుంటుంది కూడా. చికెన్ సూప్ నుంచి క్యారెట్ సూప్, మష్రూమ్ సూప్ లేదా వెజిటబుల్ సూప్ మొదలైన అనేక సూప్లను తీసుకోవచ్చు. అంతేకాదు తులసి, పసుపు, దాల్చిన చెక్క, యాలకులతో పాటు నిమ్మకాయ వంటి ఇతర రోగనిరోధక శక్తిని పెంచే టీలను తీసుకోవచ్చు. చల్లని డ్రింక్స్ తాగటం మానుకోండి. చల్లని డ్రింక్స్ తాగటం మానేసుకుంటే చాలా బెటర్. ఆరోగ్యకరమైన ఆహారాన్ని అన్ని సమయాల్లో తినండి. మీకు ఆరోగ్యంగా అనిపిస్తే ఇంట్లో ఉండటానికి ప్రయత్నించండి. ఈ విధంగా చేస్తే మీరు అనేక వ్యాధుల నుంచి మిమ్మల్ని మీరు రక్షించుకోగలుగుతారు.